ทีนี้การแก้ไขข้อขัดข้องคาอย่างต่างๆ หรืออุปสรรคต่างๆ ที่พวกเฮาบ่เคยได้สมปรารถนา เฮ็ดอิหยังก็มีแต่อุปสรรคขัดข้อง อันเนื่องจากว่าอกุศลกรรมทั้งหลายที่มาเกี่ยวพันเกี่ยวข้อง หรือเป็นอุปสรรค รั้ง ขวาง เจ้ากรรมนายเวร เว้าภาษาเฮาว่าง่ายๆ ว่าเจ้ากรรมนายเวร สัตว์ทั้งหลายที่เฮาฆ่าไปนับประมาณบ่ได้ คนก็คือกัน คนเฮาก็ฆ่าไปหลายคน สัตว์ฆ่าไปหลายคน นั่นแหละ เวลาอกุศลกรรมมันมาให้ผลนั่นน่ะ เมื่อเฮามีโอกาส คือได้เกิดเป็นมนุษย์แล้ว มีธาตุสี่สมบูรณ์ มีพุทธศาสนาเป็นเขตแห่งบุญญาทานอันยิ่งใหญ่ เกิดมาพบพุทธศาสนาแล้ว ให้ทุกคนตั้งใจเวลาทาน คือที่เปิดโอกาสให้ทุกคน แล้วก็อยากอธิบายขยายความให้ทุกคนเข้าใจ เป็นหยังคือจัดวันเปิดสามโลกธาตุ เป็นหยังคือจัดตักบาตรเทโว แล้วก็จะให้ความหมายให้ทุกคนมาเข้าใจใหม่ มื้อนั้นนรกทั้งเบิด มีเท่าใดก็ซ่าง หยุดทำการ คนที่เป็นญาติ บ่ว่าสิเป็นพ่อแม่ปู่ย่าตายาย คนที่เป็นเพื่อนฝูง คนที่กระทำกรรมร่วมกัน เรามีกรรมเป็นเผ่าพันธุ์ เรามีกรรมเป็นทายาท คือการกระทำของเฮาทั้งเบิด บ่ว่าสิฆ่าสัตว์ ฆ่าคน ฆ่าหยังก็แล้วแต่ เขาจะรอโอกาสมื้อเดียวนั่นแหละ นี่คือเป็นมื้อใหญ่ๆ ในมื้อหนักๆ แล้วก็มีบันทึกในหลักฐานของพระไตรปิฎกจังซี่ ก็เปิดสามโลกธาตุ ก็เปิดมื้อเดียวนั่นแหละ บ่แม่นมื้ออื่นมื้อฮือไปดอก เฮาฟังคำพุทธเจ้า เฮาบ่ฟังคำผู้อื่น นี่คือในมื้อพระพุทธเจ้าเสด็จจากดาวดึงส์ เสด็จลงจากดาวดึงส์ที่สังกัสสะมหานคร ก้าวเท้าขวาลงก่อน พระโมคคัลลาเป็นผู้ตามเสด็จ พระสารีบุตรเป็นผู้รับเสด็จนะ กับหมู่สาวกทั้งหลาย 500 ลูกศิษย์พระนั่น เนี่ย ผู้ใดอยากฮู้จักว่าหลักฐานมาจากไสก็ไปอ่านเอาในหั่นแหละ ที่นี่นรกทั้งเบิดนี่ถูกเปิดด้วยพุทธบารมีของเพิ่นเอง เปิดมนุษย์ เดี๋ยวเห็นสัตว์นรก นั่งยองๆ ยกมือท่วมหัว เปรตบางจำพวกก็ยืนยกมือท่วมหัว แล้วฮ้องใส่ญาติสนิทมิตรสหาย ฮ้องใส่เจ้ากรรมนายเวรซึ่งกันและกันเด้ เคยถูกฆ่า เคยทำลายกันมานั่นแหละ ด้วยว่าทำจิตอาฆาตกันไว้นั่นแหละ ฮ้องใส่ ทำบุญมาให้กูเด้อ กูจังสิอโหสิกรรมให้มึง บ่ว่าช้างม้าวัวควายสัตว์ทั้งหลาย บ่ว่าคนก็หลายอย่างที่ฮ้องใส่ เสียงนี่วีดๆ บ่แม่นแต่ว่าบ่เป็นเสียงคน แต่ว่าเฮาแยกแยะเอา เสียงนี่วีดๆ นี่คือมันต่างฝ่ายต่างฮ้องใส่กัน เข้าใจว่า หมู่เทวดาอยู่ข้างบน มนุษย์อยู่ล่างกลาง นรกอยู่แล้วตรงต่ำ เนี่ย ฟังดีๆ ภพมนุษย์เป็นภพกลาง หาหยังเฮ็ดหยังได้ก็ได้ในตอนที่เป็นมนุษย์นี่เอง ได้บาปก็ได้มนุษย์นี่แหละ ได้บุญก็ได้ตอนเป็นมนุษย์นี่แหละ เทวดาอยู่บน มนุษย์อยู่กลาง นรกอยู่ตรงต่ำ เนี่ย สัตว์นรกทั้งหลายฮ้องแซวๆ มาใส่ บางคนเห็นลูกเห็นหลาน บ่แม่นแต่ลูกหลานแค่ว่าสิชาตินี้ชาติเดียวเด้ พู้นอสงไขยที่แล้วอยู่ในนรกพุ้นก็ยังมี ทำบุญให้แม่แหน่เด้อ ทำบุญให้แม่แหน่เด้อ ให้พ่อแหน่เด้อ ปู่ย่าตายายแหน่เด้อ ลุงป้าอาอาวแหน่เด้อ หมู่พวกคือกัน ฮ้องใส่กัน มันบ่แม่นว่าแค่นี้เด้ ชาติใดก็ไม่รู้ล่ะ มันจะจื่อกันได้อยู่หั่นแหละ คนมันต้องการที่อาศัย ต้องการที่พึ่ง หมายถึงสัตว์นรกน่ะ พวกเปรตอสุรกายทั้งหลายนั่นน่ะ สัตว์นรกทั้งหลายนั่นน่ะ ฮ้องใส่ เฮ็ดบุญให้กูแหน่เฮ้ย เฮ็ดบุญให้กูแหน่เด้อ นี่คือเป็นหมู่พวก อันนี้ นั่นแหละ มันธรรมดาบ่ บัดนี้คนที่มาทาน บัดนี้ ทานแล้วก็ปรารถนา อยากได้นั่น อยากได้นี่ แลกของไว้ รู้จักบ่ล่ะ ทำเพื่อให้ตัวเองได้ดีมีเป็น ผลทานน่ะมันสิไปจั่งใด เจ้าของไปยึกยักเอาแลกไว้แล้วแหม รู้จักบ่ล่ะ นี่แหละอุปสรรคมันขัดข้อง เฮ็ดอิหยังทำมาหากินหยังก็มีแต่แนวฝืดแนวเคืองกว่าสิได้มา บ่คือผู้เพิ่นเข้าใจในการทาน ทานอย่างพระโพธิสัตว์ทานน่ะบ่ได้หวังหยังเด้นั่นน่ะ สัพพัญญู โพธิสัพพัญญูอย่างเดียว อย่างอื่นบ่เกี่ยว พวกน่ะประกอบไปด้วยเมตตา หวังซ่อยเหลือแนะนำทางให้หมู่สัตว์ทั้งหลายได้เห็นหนทางแห่งพระนิพพาน เข้าถึงพระนิพพาน กรุณาเอาตัวเองลงเข้าไปซ่อยเหลือ เอาตัวเองเข้าไปแลกเลย มุทิตา บ่เคยอิจฉาริษยาในการทำทานของไผอีก บ่เคยอิจฉาริษยาในความได้ดีของไผอีก นั่น อุเบกขาเป็นที่รองรับเอาไว้เนี่ย เขาสิเป็นไปตามนั้น บ่หวังว่าไผสิมาเคารพนับถือ บ่หวังว่าไผสิมาเชื่อ บ่หวังว่าไผสิเฮ็ดตามหรือเฮ็ดตาม แล้วก็บ่กำหนดระยะเวลาซะด้วยซ้ำไป นี่แหละ ไหลเข้าไปตัวนี้อีก นั่นแหละยังว่าทรงพรหมวิหารสี่บ่แม่นของง่ายเด้ ให้ทานอย่างพรหมวิหารสี่ คนที่มีหัวใจเป็นพรหมวิหารสี่ ให้ทานแบบนั้น ให้ทุกคน บัดนี้ทุกคนก็เฮ็ดได้จังซั่นอยู่เด้ บ่หาแต่ว่าไปเป็นพระโพธิสัตว์อย่างอธิบายมาดอก เฮาทำจิตดุจดังพรหมวิหารสี่ เป็นผู้มีพรหมวิหารสี่ ทานเกิดเป็นบุญ เป็นหยังคือว่าเป็นบุญ เพราะสงบแล้ว ไม่หวังผลในทาน บ่ไปแลกว่าให้ได้เป็นนั่นเป็นนี่ ได้นั่นได้นี่ ไม่มีจิตผูกพันในทาน บ่อาลัยว่าเพิ่นสิใส่ให้กูบ่นอ อันนั้นบ่นอ ถืกใจกูบ่นอ เพิ่นสิจั่งใดนอ นี่คือบ่มีความผูกพัน บ่ลำพึงลำพัน บ่ลำลีลำไรในทาน เนี่ย ทานนี่เลยเกิดเป็นบุญ เมื่อเป็นบุญแล้ว ขอผลแห่งทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำมานี้ จงถึงแด่ ถ้าบ่มั่นใจ มารดาบิดาของข้าพเจ้า ญาติของข้าพเจ้า ตลอดทั้งเจ้ากรรมนายเวร สรรพสัตว์ทั้งหลายไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดามี ในมื้อนั้นทุกคนว่าแต่วางของลงใส่บาตร ให้อุทิศแบบนี้ในใจแต่ละคนแต่ละคนเด้อ อันนี้สิพาเฮ็ดนะ สิพาเฮ็ดนี่ เพื่อสิแก้ไขสิ่งที่ข้องคาอุปสรรคทั้งหลายที่ผ่านมาแล้ว เพราะอกุศลกรรมเก่าของแต่ละคนแต่ละคนมันมีมาแล้ว มันให้ผลต่างกันเด้ 100 ชาติที่แล้วจั่งมาให้ผลชาตินี้ก็มี หมื่นแสนล้านชาติที่แล้วก็สร้างให้ผลชาตินี้ก็มี นั่นแหละ มันเป็นจั่งซั้น การให้ผลของกรรมเป็นสิ่งที่ลึกลับ เพิ่นจึงบอกว่ากรรมเป็นของลึกลับมาก บ่ได้มีผู้ใดสิอธิบายได้ละเอียดแจ่มแจ้งเท่ากับพระพุทธเจ้า หรือบุคคลผู้เป็นดุจดังพุทธเจ้านั่นเอง ยากที่คนสิได้ยินแนวจั่งซี้เด้อ ยาก บ่แม่นของง่าย แล้วจั่งว่าพวกเฮาทั้งหลายที่มาทานนั่นน่ะ ตามธรรมดาแล้ว สัตว์นรกมันก็รับบ่ได้ เปรตต่างๆที่หนักๆก็รับบ่ได้ อันนั้นนี่รับบ่ได้ แต่ว่ามื้อนั้นเป็นโอกาส เป็นโอกาสหนึ่งเดียว เป็นโอกาสที่สัตว์ต่างๆทั่วไปสิได้โอกาส แม้นเขาบ่พ้นก็ซ่าง ก็ขอให้เขาได้มีโอกาส แม้นมีความเย็นใจนิดหนึ่งแค่เสี้ยววินาทีนี่ก็ มันก็เป็นการอโหสิกรรมให้ซึ่งกันและกันได้ สำหรับผู้ที่เป็นผู้อาฆาตเจ้ากรรมนายเวรซึ่งกันและกัน เจ้ากรรมนายเวรมีจริงบ่ ให้เบิ่งเจ้าของ เฮาเคยโกรธไผบ่ เคยเครียด เคยแค้นไผบ่ ถ้าเคยแค้นไผ อันนั้นแหละ ความรู้สึกของเจ้ากรรมนายเวรผู้นั้นก็เป็นคือกันกับเฮา เคยเครียด เคยสูน เคยโมโห เคยผูก เคยอาฆาตผู้นั้น นั่นแหละเจ้ากรรมนายเวรก็เป็นแบบนั้น เป็นคือเจ้าของเป็น เอาเจ้าของเทียบใส่โลด ซังคัก กูบ่อยากอยู่ใกล้ กูอยากให้มันตาย อยากมันฉิบหาย นั่นแหละเจ้ากรรมนายเวร นั่นคือความรู้สึกของเจ้ากรรมนายเวร คือความรู้สึกของเจ้าของที่เครียดผู้อื่นคือกัน นั่นแหละมีหรือบ่มีก็เลยไปเทียบเอา มันบ่มานั่งเฝ้าดอก มันบ่น่านั่งเฝ้า แต่ว่ามันถึงเวลามันให้ผลซึ่งกันและกัน มันก็ให้ นั่นแหละ กรรมการให้ผลนั่นน่ะ มันต้องมีตั้งหลายอย่างตั๊ว ที่เพิ่นบัญญัติไว้นั่นน่ะ หกอย่างพุ้น แต่ว่าเฮาจื่อบ่ได้ พวกอุปปียกกรรม พวกชนกกรรม พวกนี้ อุปฆาตกรรม ฆาตกรรม มื้อนี้ เอ้า ว่าจำบ่ได้ก็ได้อยู่คือเก่าหั่นล่ะ มันทั้งหลายขี้คร้านเว้า เป็นจั่งซั้น